శాంతి అడవిలో జింక ఒక సుందర కథ. ఒకప్పుడు ఒక గొప్ప ప్రకృతి అందాలు ఉన్న అడవి ఉండేది. ఆ అడవిలో పూలు చిరుగాలిలో నర్తిస్తూ, సీతాకోకచిలుకలు రంగులు చిందిస్తూ తేలియాడేవి. చెట్లు నాట్యం చేస్తూ, పక్షులు సంగీతం ఆలపిస్తూ ఆ అడవిని ఒక జ్ఞానవంతంగా మార్చేవి. అందులో ఒక చిన్న జింక ఉండేది. పేరు చిన్ని. చిన్నదే కానీ తెలివిగలది. ఎప్పుడూ ప్రశాంతంగా ఉండేది. జింకకు ఎంతో ఆసక్తి. ప్రకృతిలో ప్రతి చిన్న వస్తువు మీద ప్రతిరోజు ఆ అడవిలో తిరుగుతూ పూలను దూది వాసించి సీతాకోకచిలుకలతో మాటలు చెప్పేది. అది దానికోసం వేచి ఉండేవి. ఎందుకంటే చిన్ని మనసు చాలా మంచిది. అందర్నీ ప్రేమగా చూసేది. ఒకరోజు అడవిలో గాలివాన వచ్చింది. పక్షులు ఎగిరిపోయాయి. పూలు వంగిపోయాయి. కానీ చిన్ని మాత్రం ఒక చెట్టు కింద శాంతంగా కూర్చొని ఇది కూడా ప్రకృతిలో భాగమే అని హత్తుకొని చూసింది. ఆ సమయాన సీతాకోకచిలుకలు జింక చుట్టూ చుట్టుముట్టాయి. దానికి ధైర్యం ఇవ్వడానికి. ఇలాంటి దృశ్యం చూస్తే ప్రకృతిలో ఉన్న ఏ జీవమూ ఒంటరిగా ఉండదనే భావన మనకు స్పష్టమవుతుంది. గాలివాన తర్వాత ఆ అడవి మళ్ళీ పచ్చబడింది. చిన్ని తన నడక కొనసాగించింది. స్నేహితులతో కలిసి ఆనందంగా, ప్రేమగా ఉండింది. ఆ అడవి పేరు మారిపోయింది శాంతి అడవి. ఎందుకంటే చిన్ని అక్కడి